వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ అనుష మనీ ఆఫీషియల్. అందరూ ఎలా ఉన్నారు? మేమైతే చాలా బాగున్నాం. ఈరోజు ఏంటంటే వీకెండ్ అనమాట. అలా ఫ్రెండ్స్ అందరం కలిసి అత్తిరపల్లి వాటర్ ఫాల్స్కి వెళ్తున్నాం. అదే మన బాహుబలి వాటర్ ఫాల్స్ అనమాట. బాహుబలి మూవీ ప్రభాస్ వాటర్లో అది ఎగడం అదంతా ఈ ఈ అత్తిరపల్లి వాటర్ ఫాల్లో అనమాట. సో ఇప్పుడైతే వెళ్తున్నాం ఆన్ ద వే. చూడండి ఫ్రెండ్స్, కేరళలో అయితే ఇల్లులు చాలా బాగుంటాయి అన్నమాట. ఆ కన్స్ట్రక్షన్స్ అవి చాలా బాగుంటాయి. చూస్తున్నారా ఎంత బాగున్నాయి, మంచి మంచి బిల్డింగ్స్. అసలు చాలా వెరైటీగా ఉంటాయి, మంచి స్టైల్గా కడతారనమాట. అత్తిరపల్లి వెళ్ళే వే అంతా జంగిల్లా ఉంటుంది. అసలు ఫుల్ జంగిలే అనమాట అంతానా. యాక్చువల్గా మేము ఈ ప్లేస్కి అయితే డిసెంబర్లో వచ్చామన్నమాట, అదే క్రిస్మస్ టైంలో. కానీ నేను పోస్ట్ చేయడం చాలా లేట్ అయిపోయింది. అత్తిరపల్లి వెళ్ళే ఆన్ ద వేలో స్నో వరల్డ్ అది ఉంది. సో ఇది కూడా చూసి వెళ్దామని చెప్పి ఆగామన్నమాట. ఫస్ట్ లోపలికి వెళ్ళి ఫస్ట్ లంచ్ చేసామన్నమాట. లంచ్ చేసి అప్పుడు స్నో వరల్డ్ గేమ్కి అయితే వెళ్తాము. సాటర్డే నాన్ వెజ్ తింటున్న మనుషులు వీళ్ళు. గుడ్ గర్ల్ తనూజ వెజ్ తింటుంది. వీళ్ళు ఉన్నారు చూడండి, నాన్ వెజ్ తింటున్నారు. చికెన్ పీసులు, ఎగ్. ఇగో ఇక్కడైతే డ్రెస్సెస్ అవి జాకెట్స్ అవి ఇస్తున్నారనమాట. సో అవి వేసుకొని ఇంకా లోపలికి వెళ్ళాలన్నమాట. ఇప్పుడైతే చూస్తున్నారు కదా, లోపలికైతే వెళ్ళాము. చాలా బాగుందన్నమాట. నాకైతే చాలా బాగా అనిపించింది. చాలా బాగా ఎంజాయ్ చేసాము. చిన్న చిన్న గేమ్స్ అవి రైడ్స్ బాగున్నాయి, చాలా బాగున్నాయి. కానీ చిన్నపిల్లలతో కొంచెం మేనేజ్ చేయడం కష్టం అనమాట.
ఇప్పుడైతే అత్తిరపల్లి వచ్చేసాం. చూస్తున్నారా, ఇది ఎంట్రన్స్ అనమాట. ఇక్కడ టికెట్ తీసుకొని లోపలికి వెళ్ళాలి. సో మేము కూడా తీసుకొని ఇప్పుడైతే లోపలికి వెళ్తున్నాం అనమాట. లోపలికి వెళ్ళి వాటర్ ఫాల్ దగ్గరికి వెళ్ళడానికి చాలా నడాలన్నమాట. యాక్చువల్గా ఇలా ఇప్పుడు మీరు చూస్తునేలాగా నడిచేయాలంటే ఓకే, చాలా స్టెప్స్ ఉంటాయన్నమాట. కిందకి దిగి పిల్లల్ని ఎత్తుకొని వెళ్ళాలి అంటే చాలా కష్టం. బట్ ఎక్కువ మంది ఇలా వచ్చామనుకోండి చాలా బాగుంటుంది సరదాగా. చలో పిలిచి మరి పవన్తో ఫోటోగ్రాఫర్ చూస్తున్నారు కదా ఇక్కడైతే స్టెప్స్ ఎలా ఉన్నాయో. యాక్చువల్గా స్టెప్స్లా కాదు, రాళ్ళు మీద అలా అనమాట. అలా దిగాలి. దిగినప్పుడు చాలా ఈజీ, ఎక్కడానికి మాత్రం చాలా కష్టం అనమాట. ఇంకా తిరుపతి వెంకటరమణ కనిపించినట్టుగా ఉంటుంది మనకైతే. కోతిగాడు కూడా వచ్చాడు. పాపం మా బాబు దగ్గర తీసుకొని చూడండి కోతులు ఎలా తాగేస్తున్నాయో. చూడండి అత్తిరపల్లి మా బాబుకి ఫోటో తీయడానికి కష్టాలు ఇవన్నీ. చూస్తున్నారు కదా వాటర్ ఫాల్స్ అయితే. యాక్చువల్గా ఇది మన జూలై, ఆగస్ట్, సెప్టెంబర్ ఆ టైంలో అయితే చాలా ఫుల్ వాటర్ ఉంటుంది. ఇప్పుడు ఎక్కడైతే ఆ రాళ్ళు మీద అందరూ నడిచి వెళ్తున్నాం కదా, అదంతా క్లోజ్ ఉంటుంది అనమాట. అదంతా వాటరే ఉంటుంది. చాలా ఫ్రంట్ వరకు అక్కడే ఆపేస్తారు. బట్ డిసెంబర్ ఆ టైంలో అయితే అంత వాటర్ అది ఉండదు కాబట్టి సో ఆ లోపల వరకు వెళ్ళడానికి అవుతుంది అనమాట. ఇక్కడైతే మా బాబు చూస్తున్నారా, వాటర్లో దిగి చక్కగా ఎంజాయ్ చేస్తున్నాడు, ఆడుకుంటున్నాడు అనమాట. వాడికి వాటర్లో ఆడడం అంటే చాలా ఇష్టం అనమాట. ఇక్కడైతే కింద నుంచి పైకి వచ్చిన తర్వాత
పక్క నుంచి నార్మల్గా ఇలాగా ఉంటుంది అనమాట. ఇక్కడ నుంచి చూస్తే కింద వ్యూ చూసారా ఎలా కనిపిస్తుందో, ఫుల్ వాటర్, అది చాలా బాగున్నది కదా అసలు. ఇంకా అయిపోయింది, రిటర్న్ వచ్చేసాం మళ్ళీ బ్యాక్. కానీ వీడియో తీయడానికి అయితే ఫుల్ అలిసిపోయాం అనమాట. బాబుతో ఎత్తుకొని ఎక్కడం చాలా అయిపోయింది, అందుకే వీడియో తీయడం అవ్వలేదు. ఇప్పుడైతే ఇంకా రిటర్న్ అయిపోతున్నాం అనమాట. ఇప్పుడు ఇంకా ఫుల్ చీకటి అయిపోతుంది, అందుకనే చెప్పేసి వీడియో అయితే ఇక్కడితో ఎండ్ చేసేస్తున్నాను. సో యాక్చువల్గా ఇంకోటి ఏంటంటే, ఇక్కడ మనం లోపల వాటర్ బాటిల్స్ కొంటాం కదా, అక్కడ అత్తిరపల్లిలో లోపల వాటర్ బాటిల్స్ కొన్నాం అనుకోండి, ఆ బాటిల్స్ మనం ఇక్కడ రిటర్న్ చేస్తే మనకి తిరిగి 5 రూపీస్ ఎంతో అమౌంట్ ఇస్తారనమాట బాటిల్కి, ఖాళీ బాటిల్ ఇస్తే. సో ఫైనల్గా అయితే అత్తిరపల్లి అయిపోయింది. నా వీడియో కనుక మీకు నచ్చినట్టయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. బాయ్ బాయ్.